بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، ދައުލަތުގެ ވަޒީރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދުވަސްތަކަކަށްފަހު އަޅުގަނޑުމެން އެންމެން އެއްތަނަކުން ބައްދަލުވާ ކަމަށްޓަކާ ވަރަށް އުފާކުރަން. އެހެންކަމުން މި ޕްރޮގްރާމް އިންތިޒާމް ކުރެއްވި ކަމަށްޓަކާ ރައީސް އޮފީހުގެ ޕަބްލިކް ސަރވިސް ޓްރޭނިން ޔުނިޓަށް، ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިތާ މި ތިއްބެވި މިނިސްޓްރީތަކާ ސަރުކާރުގެ އެކި އޮފީސްތަކުގަ ހިންގުމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ އެންމެ އިސް ބޭފުޅުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރަށް 3 އަހަރު ފުރި ހަތަރުވަނަ އަހަރަކަށް އަޅާފަ ވާއިރު، އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަންކަމާ، ކުރަންވީ ކަންކަމާ މެދު ވިސްނާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން މި މަގާމުތަކުގަ މިތިބީ ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކުރި ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތުތަކެއް އަދާކުރުމަށް. މިއަދު ބޭނުންވަނީ މިދެންނެވި މަސްއޫލިއްޔަތު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވުނީ ކިހާ ވަރަކަށްތޯ ބަލާލަން. އަޅުގަނޑުމެން މި އުޅެނީ އެ މަސްއޫލިއްޔަތުގެ ދަށުން އިތުރަށް ރަނގަޅުކުރަން ހުރި ކަންކަން ދެނެގަނެ އެކަންކަން ފުރިހަމަކުރަން. ސިޔާސީ މަގާމެއްގަ ހުރުމަކީ ހަމައެކަނި ވަޒީފާއެއް އަދާކުރުމުގެ ގޮތުން ކުރާ ކަމެއް ކަމަށް އެއްވެސް ބޭފުޅަކު ދެކިވަޑައި ނުގަންނާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. ކޯވިޑް 19ގެ ފުރަބަންދަށްފަހު ސަރުކާރު އަލުން ހުޅުވުމާއެކު، މިވަގުތު އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ ސަރުކާރުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އޮފީސްތަކުގެ ހާލަތު ދެނެގަތުމަށް. އަޅުގަނޑުމެން މި ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާޔާ ހަމަޔަށް ވާސިލް ވެވޭނެ އެންމެ ފަސޭހަ އަދި އެންމެ ކުރު މަގަކީ ކޮބާތޯ ދެނެގަނެ، ސަރުކާރުގެ ސިޔާސަތުތައް ވީހާ އަވަހަކަށް އަދި ފަސޭހައިން ތަންފީޒު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަން އެންމެ ފުރިހަމަ ކުރެވޭނީ ސިޔާސީ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުންނާ ސިވިލް ސަރވިސް މުވައްޒަފުން މިހާރަށްވުރެ ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރައްވައިގެން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމާ ހަވާލުވީ، ރައްޔިތުންނަށް ބޭނުންވާ ވަރަށް ގިނަ އަސާސީ އަދި އިޖްތިމާޢީ ޚިދުމަތްތަކެއް ވަކި މުއްދަތެއްގަ ފުރިހަމަކޮށްދޭން ވަޢުދުވެގެން. އަޅުގަނޑުމެންގެ ހަނދާނުން އެކަން ފޮހެވިގެން ނުވާނެ. އެއީ ވަކި ފަރުދަކަށް ނުވަތަ ވަކި މުއައްސަސާއަކަށް އެކަނި ފުރިހަމަ ކުރެވޭނެ ވަޢުދުތަކެއް ނޫން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ވަކިވަކި އޮފީސްތަކެއްގެ ގޮތުގަ ކަމަށް ވިޔަސް، މިއީ އެއް ސަރުކާރެއް. އޮންނާނީ އެއް ސިޔާސަތެއް. ހާސިލް ކުރަން ބޭނުންވަނީ އެއް ނަތީޖާއެއް. އެހެންނަމަވެސް، އެ ނަތީޖާ ނެރެވޭނީ ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން އެއް މިސްރާބަކަށް ދަތުރުކޮށްގެން. މިދިޔަ 2 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ތަހައްމަލް ކުރަން ޖެހުނު ތަޖުރިބާއަކީ އަޅުގަނޑު ދައްކަން މިއުޅޭ ވާހަކައިގެ ވަރަށް ރަނގަޅު ނަމޫނާއެއް. މިދަންނަވަނީ ކޯވިޑް 19ގެ ބަލިމަޑުކަމުން އަރާގަތުމަށް އަޅުގަނޑުމެން ކުރި އަދި މިހާރުވެސް ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ވާހަކަ. ކޯވިޑްގެ ނުރައްކާ ކުރިމަތިވުމާއެކު، އަޅުގަނޑުމެން އެ ވަބާއިން ރައްކާތެރިވުމަށް ދުރާލާ މަސައްކަތް ފެށި. ބަލިން ރައްކާތެރިވުމަށް އަޅާނެ ފިޔަވަޅުތައް ކަނޑައެޅީ ވަރަށް ގިނަ މުއައްސަސާތައް އެއްތަންވެގެން. ތަފާތު ފިކުރާ، ތަފާތު ވިސްނުމުގެ އަދި ތަފާތު ފަންނުގެ އެތައް ބަޔަކު މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށްގެން. ކޯވިޑުން ރައްކާތެރިވުމަށް އެޅި ފިޔަވަޅުތައް ތަންފީޒު ކުރުމާ ހަވާލުވީވެސް ތަފާތު މުއައްސަސާތަކުގެ ތަފާތު ބޭފުޅުން. ކޮންމެ މުއައްސަސާއަކުން ތަންފީޒު ކުރަންޖެހޭ ކަންކަން ވެސް ތަފާތު. އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް ވަރަށް ތަފާތު. ނަމަވެސް، އެ ހުރިހާ މުއައްސަސާތަކުން ވެސް ތަންފީޒު ކުރީ ސަރުކާރުން ކަނޑައެޅި އެއް ސިޔާސަތެއް. އެއީ، ކޯވިޑް 19ގެ ބަލިމަޑުކަމުން ދިވެހިންނާ ދިވެހި ރާއްޖޭގަ އުޅޭހާ ބަޔަކު ރައްކާތެރިކުރުން. އަދި ވަބާގެ ސަބަބުން ކުރިމަތިވި އިޤްތިޞާދީ ދަތިތަކުން އަރާގަނެ، ޤައުމު އަލުން ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ވީހާ އަވަހަކަށް ފެށުން. ބަލި ފެތުރެން ފެށިތާ ދޮޅުއަހަރެއްހާ ތެރޭގަ ފުރަބަންދުގެ ހާލަތު މުޅިން އުވާލާ، އިޤްތިޞާދީ ހަރަކާތްތަކާ އަލުން ހިންދެމިލާނެ ފުރުޞަތު މި ލިބުނީ، މިދެންނެވި އެއް ސިޔާސަތު ތަންފީޒު ކުރުމަށް އެންމެން ގުޅިގެން އެއް އަމާޒަކަށް މަސައްކަތް ކުރުމަށް. ކޯވިޑްގެ ހާލަތު އެންމެ ގޯސްވި ދުވަސްވަރު އަޅުގަނޑުމެންގެ ލީޑަރުންގެ ކިބައިން ފެނުނީ، ބިރުވެރިކަމެއް، ވަރުބަލިކަމެއް ނެތި، ރޭ ދުވާލެއް ނުބައްލަވާ މަސައްކަތް ކުރެއްވިތަން. ކެތްތެރިކަމާ ހިތްވަރާއެކު، ކޮންމެ ކަމެއްގަވެސް އިސް ސަފުގަ ހަރަކާތްތެރިވިތަން. އެ ދުވަހު އެ މަސައްކަތް އެހާ ފުރިހަމަޔަށް ނުކުރެއްވިނަމަ، މިއަދު އަޅުގަނޑުމެން މި ފޯރަމްގަ ނުތިބީސް. އަޅުގަނޑުމެންގެ ލޯބިވާ އަޚުންނާ އުޚްތުންގެ ގިނަ ބަޔަކު މިއަދު ދުނިޔޭގަވެސް ނުތިބީސް. އެ މަސައްކަތުގެ ލީޑަޝިޕް ދައުރު އަދާކުރެއްވި އަޖާއިބެއް ފަދަ ހިތްވަރުގަދަ ލީޑަރުންނަށް، ހުރިހާ ބޭފުޅުންނަށް މިއަދު އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި އެ ރޫހުގަ އެއް އިދާރާ އަނެއް އިދާރާ ގުޅިގެން މަސައްކަތް ކުރަންޖެހޭ ކޮންމެ ވަގުތެއްގަވެސް އެކުގަ ހަރަކާތްތެރިވާ ވަރުގަދަ ޓީމެއްގެ ގޮތުގަ ކޮންމެ ކަމަކާވެސް ކުރިމަތިލެވުމަށް އަޅުގަނޑު ގޮވާލަން. އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން މި މަގާމުގަ މި ތިބެނީ ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް ފުރިހަމަކޮށްދިނުމަށޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ސިކުނޑީގަ އެ ވިސްނުން އަބަދުވެސް ހަރުލާފަ އެބަހުރި. ގައުމީ ތަރައްގީއާ ގުޅިފައިވާ މަޝްރޫއުތައް މިހާރުވެސް ކުރިއަށް އެބަގެންދަން. ނަމަވެސް، މިއީ ހަމައެކަނި ސިޔާސަތެއް ކަނޑައަޅައި ހާސިލް ކުރެވޭނެ ކަންކަމެއް ނޫން. މި ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ އެންމެ ކުރީ ސަފުގަ ތިއްބެވީ ތިޔަބޭފުޅުން. ސިޔާސީ މަގާމްތަކަށް އައްޔަންކޮށްފަ ތިއްބެވި ބޭފުޅުން. އަޅުގަނޑުމެން ސިޔާސީ މީހުންނަކީ ހަމައެކަނި ކަންކަމުގަ ބަސްކިޔާ ގޮތެއް ނިންމަން ތިބޭ ބައެއް ނޫން. އަމަލީ ގޮތުން ކަންކަން ކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެ އިސް މަސްއޫލިއްޔަތު. ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އެހީތެރިވެދޭން ތިބޭ ބަޔަކީ ސިވިލް ސަރވިސްގެ މުވައްޒަފުން. އެ މުވައްޒަފުންގެ ހަކަތަ އިތުރުވާނީ ތިޔަ ބޭފުޅުންގެ ހަރަކާތް އިތުރުކުރި ވަރަށް. ސަރުކާރުގެ ސިޔާސަތެއް ތަންފީޒު ނުވުމުން އެކަމުގެ ޒިންމާ އުފުލަން ޖެހެނީ އެ އޮފީހެއްގަ ތިބޭ ސިވިލް ސަރވިސް މުވައްޒަފުން އެކަންޏެއް ނޫން. ވަކި އޮފީހަކުން ތަންފީޒު ކުރުމަށް ސަރުކާރުން ކަނޑައަޅާ ސިޔާސަތެއް ނުވަތަ ކުރަން ނިންމާ ކަމެއް އެގޮތަށް ތަންފީޒު ނުވީމަ، އެ ފެއިލް ވަނީ އެ އޮފީހުގެ ސިވިލް ސަރވިސް މުވައްޒަފުންނެއް ނޫން. އެ ފެއިލް ވަނީ މުޅި އޮފީސް. ސަބަބަކީ، އޮފީސް ހިންގަނީ ސިޔާސީ މަގާމްތަކުގަ ތިބޭ މީހުންނާ ސިވިލް ސާވަންޓުން ގުޅިގެން ކަމަށް ވާތީ. އާދެ، ކުރުކޮށް ދަންނަވާނަމަ، ސަރުކާރު މި ހިނގަނީ ސިވިލް ސަރވިސް މުވައްޒަފުންނާ ސިޔާސީ މުވައްޒަފުން އެކުވެގެން އުފެދިފަ އޮންނަ އެއް އިންޖީނަކުން. އެ އިންޖީނު އޭގެ ފުރިހަމަ ބާރުގަ ހިނގާނީ މި ދެބައިގެ މެދުގަ ވަރަށް ރަނގަޅު، ވަރަށް ބަދަހި ގުޅުމެއް އޮވެގެން. ވެރިކަން ކުރަނީ ކޮން ޕާޓީއެއްތޯ، ސަރުކާރުގަ ތިބީ ކޮން ބައެއްތޯ ބެލުމަކީ ސިވިލް ސަރވިސްގެ ދައުރެއް ނޫން. ސިވިލް ސަރވިސްގެ ދައުރަކީ އެއިރަކު އޮންނަ ސަރުކާރެއްގެ ސިޔާސަތުތައް ތަންފީޒުކުރުން. ރައްޔިތުންގެ އަޣްލަބިއްޔަތު ލިބިގެން ވަކި މެނިފެސްޓޯއެއް ތަންފީޒުކުރުމަށް އޭރަކު އުފެދިފަ އޮންނަ ސަރުކާރަކަށް ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަށް މުހިއްމުކަން ބޮޑުވަނީ ވެސް އެ ސަބަބަށްޓަކާ. ސަރުކާރުގެ އިދާރާތަކުން ރައްޔިތުންނަށް ދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރެވޭނީ އިންސާނީ ވަސީލަތް ތަރައްގީކޮށްގެން. މިއަދު މި ފަށާ ޕްރޮގްރާމްގެ ނަތީޖާއަކަށް ވާނީ ސަރުކާރުގެ އިދާރާތަކުން ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު މިހާރަށްވުރެ ރަނގަޅުވެގެން ދިޔުން. އެނގިވަޑައިގަންނަވާނެ، އާއްމު ރައްޔިތުންނާ ސަރުކާރާ ދެމެދު ކުރި މުއާމަލާތް ކުރަމުން އަންނަނީ ވަރަށް ހަނި މަގަކުން. އާދެ، އެމީހަކު އޮފީހަކަށް ކަމަކު އެދެންޏާ ނުވަތަ ޝަކުވާއެއް ހުށަހަޅަން ވިޔަސް، އެކަން ކުރެވެނީ ސިޓީ ބިޓީ ބަދަލުކޮށްގެން. ނަމަވެސް މިހާރު މިއޮތީ ވަރަށް ފުޅާ މަގެއް ގާއިމްވެފަ. އެމީހަކު ހުރި ރަށަކުން، ހުރި ތަނަކުން، އިންޓަރނެޓްގެ ޒަރީއާއިން gov.mv މެސެޖްގެ ޚިދުމަތް މެދުވެރިކޮށް، މިހާރު ސަރުކާރާ މުއާމަލާތް ކުރެވޭނެ. އަޅުގަނޑުމެންނާ މިހާރު އަރާ ހަމަކޮށްފަ މިއޮތީ ޓެކްނޮލޮޖީގެ ޒަމާން. ސަރުކާރު ހިންގުމުގެ ދާއިރާ ޓެކްނޮލޮޖީގެ ލުއިފަސޭހަތައް ތައާރަފް ކުރިޔަސް، އެކަމުގެ ލުއިފަސޭހަކަން ލިބޭނީ ހިދުމަތް ދޭން ތިބޭ މުވައްޒަފުން ޓެކްނޮލޮޖީއަށް އަހުލުވެރި މިންވަރަކުން. މި ޚިދުމަތާއެކު ސަރުކާރު އޮފީސްތަކުގެ އިސްވެރިންގެ ޒިންމާ ކުރިއަށްވުރެ ބޮޑުވެއްޖެ. ރައްޔިތުންނަށް ޖަވާބުދާރީވާން ޖެހޭ މިންވަރު އިތުރުވެއްޖެ. އަޑުއަހަން ޖެހޭ ޝަކުވާތައް ގިނަވެއްޖެ. ހައްލު ހޯދަން ޖެހޭ މައްސަލަތައް އިތުރުވެއްޖެ. އެކަމަށްޓަކާ ސަރުކާރު އޮފީސްތަކުގެ ހުރިހާ މުވައްޒަފުން އެ ޚިދުމަތަށް އަހުލުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ސަރުކާރެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަކީ، އެ ދައުލަތެއްގަ ޝާމިލުވާ އެންމެންގެ އަޑުއަހާ، އެންމެންގެ ކަންބޮޑުވުންތައް ހައްލު ހޯދަދޭ މަސައްކަތް ކުރުން. ސަރުކާރުން ކަމެއް ނިންމާއިރު، އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތަށް ވިސްނުން ގެންގުޅެންޖެހޭ. އެހެންކަމުން، ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ ތަފާތު ހުނަރުތައް ލިބިފައިވާ ޤާބިލް އެތައް ބައެއްގެ ބައިވެރިވުން ސަރުކާރަށް ބޭނުންވޭ. ރައްޔިތުންގެ މުހުތާދުތައް ފުއްދާދިނުމަށްޓަކާ ސަރުކާރުން ކުރަންޖެހޭ ކަންކަން ތަރުތީބުކޮށް، ހައްލުތައް ވަޒަންކޮށް، ޙިކްމަތްތެރިކަމާއެކު ކަންކަން ނިންމުމުގެ މަސްއޫލިއްޔަތު އަދާކުރަން ވާނީ މިއަދު މިތަނުގަ މި ތިއްބެވި ބޭފުޅުން. ތިޔަ ބޭފުޅުން ތިޔަ ކޮށްދެއްވާ މަސައްކަތަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް އަގުހުރި މަސައްކަތްޕުޅުތަކެއް. ތިޔަ ބޭފުޅުންނަކީ އޮފީސްތަކުގެ ލީޑަރުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެ މަސައްކަތުގަ ކޮންމެ ދުވަހަކު އެތައް ގޮންޖެހުންތަކެއް ކުރިމަތިވާނެ. އެ ގޮންޖެހުންތަކުން އަރާގަނެ ކަންކަން ހައްލުކުރުމަށް ލީޑަރުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާއިރު، ވަރަށް ގިނަ ހުނަރުތަކެއް ބޭނުންވާނެކަން އަޅުގަނޑަށް ޔަގީން. ލީޑަރުންގެ ކިބާގަ ހުންނަންޖެހޭ ހުނަރުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހަނދާނަށް އަންނަނީ އެމެރިކާގެ ކުރީގެ ރައީސް ބަރަކް އޮބާމާ ވިދާޅުވެފައިވާ ވާހަކަކޮޅެއް. އޮބާމާ ވިދާޅުވަނީ، ލީޑަރަކަށް ވުމާއެކު، އެ ލީޑަޝިޕެއްގެ ދަށުގަ ތިބި އެންމެން އޭނާގެ ބާރުގެ ދަށުގަ ފިއްތާލުމަކީ، ބައެއް ލީޑަރުންނަށް ހެދޭ ވަރަށް ބޮޑު ގޯހެއް ކަމަށް. އަދިވެސް އޭނާ ވިދާޅުވެފައި، ތަނުގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ އަޑު ކަނޑުވާލާ، އެ ފަރާތްތަކުގެ ފަންނީ ލަފާ ބޮލާލާ ޖަހާ، އެ މުވައްޒަފުން އޮފީހަށް ދީފާ ގަދަރު ކުޑަވާ ގޮތަށް ލީޑަރުގެ އަމަލުތައް ހުރެއްޖެނަމަ، އޮފީހުގެ ވެރިންނާ މުވައްޒަފުންނާ ދެމެދު އޮންނަންޖެހޭ ގުޅުމަށް ބުރޫއަރާ، އެންމެ ބޮޑަށް ބޭނުންޖެހޭ ވަގުތު، އެ މުވައްޒަފުގެ ބޭނުން، އެ މުވައްޒަފުންގެ ފުލް ކެޕޭސިޓީގަ ނުލިބޭނެ ކަމަށް. އަދި މިގޮތަށް ކަން ކުރާނަމަ، އެ ލީޑަރަކީ ކޮންމެ އޮފީހެއްގެ ނުވަތަ ކުންފުންޏެއްގެ މީހަކަށް ވިޔަސް، އަދި ތައުލީމީ ގޮތުން ކިތަންމެ ފުންނާބު އުސް މީހެއް ކަމަށް ވިޔަސް، އެތަނަކުން އެމީހަކު ބޭނުންވާ ނަތީޖާ ހާސިލު ކުރުމަކީ ނާދިރު ކަމެއް. އާދެ، އޮބާމާގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ވަރަށް ގިނަ ނުކުތާތަކެއް އެބަހުރި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަމުގަ މަސައްކަތްކުރާ މީހުންނަކީ، ތިމާގެ ދަށުގަ އެކުގަ މަސައްކަތްކުރާ މީހުންނަކީ، ތިމާގެ ދަށުގަ މަސައްކަތްކުރާ މީހުން ކަމަށް ދެކިގެން ނުވާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ދެކެންވީ، އޮފީހުގަ މަސައްކަތްކުރާ އެންމެ އާދައިގެ މުވައްޒަފަކީވެސް ތިމާ ކުރާ މަސައްކަތުގެ ބައިވެރިއެއްގެ ގޮތުގަ. ފުރިހަމަ ލީޑަޝިޕެއްގެ ނުވަތަ ލީޑަރަކަށް ވުމުގެ ބިންގަލަކީ އެއީ. އަޅުގަނޑުމެންގެ އޮފީސްތަކުގަ ތިއްބެވި ސިވިލް ސަރވިސް މުވައްޒަފުންނަކީ އެތައް އަހަރެއްގެ ތަޖުރިބާޔާ ތަމްރީނު ލިބިވަޑައިގެން ތިއްބެވި ބޭފުޅުން. އެބޭފުޅުންގެ ޢިލްމީ ޤާބިލްކަމާ ތަޖުރިބާގެ އެންމެ އެދެވޭ ނަތީޖާ ޙާޞިލް ކުރެވޭނީ މިތަނުގަ މިތިއްބެވި ބޭފުޅުންގެ ކިބާގަ އެ ނަތީޖާ ނެރުމުގެ ޤާބިލްކަން ހުރެގެން. އޭރުން އޮފީހުގެ ޚިދުމަތްތައް ވެސް ރަނގަޅުވާނެ. ރައްޔިތުންގެ އިތުބާރު ވެސް ލިބޭނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިޔާގެ ތެރެއިން ކޮންމެ ލީޑަރަކީ ވެސް އެކުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ ވާހަކަތައް އަޑުއައްސަވާ، އެ މުވައްޒަފުންގެ ކުރިއެރުމަކީ ތިޔަ ލީޑަރުންގެ ކުރިއެރުން ކަމުގަ ގަބޫލު ކުރައްވާނެ ބޭފުޅުން. ލީޑަޝިޕް ހުނަރަކީ އެކަން އެގޮތަށް ބަލާގަތުމުގެ ޤާބިލްކަން ހުރުން. މިޒަމާނުގެ ސިޔާސީ އަދި ޑިމޮކްރެޓިކް ނިޒާމުގަ ސަރުކާރު ހިންގާއިރު، ދައުލަތުގެ އޮފީސްތަކުގަ ދެ ބާވަތެއްގެ މުވައްޒަފުން ތިބޭ. ސިޔާސީ މުވައްޒަފުންނާ ސިވިލް ސަރވިސް މުވައްޒަފުން. މި މުވައްޒަފުންގެ މެދުގަ ގުޅުން އެހާ ރަނގަޅު ނޫން އޮފީސްތައް ވެސް އެބަހުރި. މިއީ ހަމައެކަނި ރާއްޖޭގަ މިއަދު ދިމާވެގެން އުޅޭ ކަމެއް ނޫން. ނަމަވެސް، ތި ބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ، ސިވިލް ސަރވިސް މުވައްޒަފުން ގޮވައިގެން، އެ ބޭފުޅުންގެ ޢިލްމާ ތަޖުރިބާގެ ބޭނުން ހިފައިގެން، ވެރިކަމުގެ މި ދައުރު ނިމުމުގެ ކުރިން، ސަރުކާރުގެ ވައުދުތައް ފުއްދާ ދިނުމަށް އެންމެން އެކުގަ އަތުކުރި އޮޅާލަމާ ހިންގަވާށި. ސަރުކާރުން ޚިދުމަތް ދިނުމުގެ ވައްޓަފާޅިއަށް ވެސް އަދި އުސޫލުތަކަށް ވެސް މިހާރު މިއޮތީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް. އޮފީހުގަ އިނދެގެން ނޫނީ ނުކުރެވޭނެ ކަމަށް ކުރިން ގަބޫލުކުރި ކިތަންމެ ކަމެއް ގޭގަ ތިބެގެން ކުރުމަށް ކޯވިޑްގެ ވަބާ އަޅުގަނޑުމެން ފަރިތަކޮށްދީފި. މިކަން ކުރެވުނީ ޓެކްނޮލޮޖީއަށް ފަރިތަ ވެރިންތަކެއްގެ މަގު ދެއްކުމާއެކު، އާ ކަންކަން ދަސްކުރުމަށް އޮފީސްތަކުގެ މުވައްޒަފުންގެ ހިތްތަކުގަ އޮތް ޝައުގުވެރިކަމުގެ ބޮޑުކަމުން. ކޯވިޑްގަ އަޅުގަނޑުމެން ކުރި ތަޖުރިބާ ބަލާއިރު، ސަރުކާރުގެ ޑިޖިޓައިޒޭޝަން ސިޔާސަތު ފުރިހަމައަށް ތަންފީޒު ކުރުމަކީ، ސަރުކާރުގެ މަސައްކަތުގެ މާހައުލަށް އިތުރު އާރޯކަން ގެނައުމަށް ވަރަށް މުހިއްމު ކަމެއް. ސަރުކާރުގެ އޮފީސްތަކަކީ މިހާރަށްވުރެ ފުރިހަމަޔަށް އަދި ބަރާބަރަށް ޚިދުމަތްދޭ ތަންތަނަށް ހެދުމަށްޓަކާ، ޒަމާނީ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފުމަށް އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ގޮވާލަން. ސަރުކާރުގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން، ދައުލަތުގެ މުއައްސަސާތަކުގެ ހިންގުންތެރިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހެއް އޮވޭ. އެއީ، ދައުލަތުގެ އޮފީސްތަކުން އަދި ވަކިން ޚާއްޞަކޮށް ސަރުކާރުގެ އޮފީސްތަކުން ފޯރުކޮށްދޭ ޚިދުމަތްތަކަކީ، ރައްޔިތުން ހެޔޮހިތުން ބަލައިގަންނަ ޚިދުމަތްތަކަކަށް ވެގެންދާ ދުވަސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފޯރަމަކީ އެކަމުގެ ފެށުން. އަޅުގަނޑުގެ މި ހުވަފެން ހަގީގަތަކަށް ހައްދަވާ ދެއްވާނީ ތިޔަބޭފުޅުން. ސަރުކާރު އޮފީސްތަކުން ދޭ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަށް މިވަގުތު ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭ އެއްކަމަކީ، ސަރުކާރު އޮފީސްތަކުގެ ސަރވިސް ޗާޓަރުތައް ތައްޔާރުކޮށް އާއްމުކުރުން. މިދެންނެވި ޗާޓަރާ ބެހޭ މައުލޫމާތު ދިނުމުގެ ސެޝަންތަކެއް ސިވިލް ސަރވިސް 680އަށްވުރެ ގިނަ އިދާރާގެ މުވައްޒަފުންނަށް މިހާރު ވަނީ ބާއްވާފަ. އޭގެ ތެރެއިން މިހާތަނަށް ސިވިލް ސަރވިސްގެ 200އަށްވުރެ ގިނަ އިދާރާއިން ސާވިސް ޗާޓަރ ތައްޔާރުކޮށް އާއްމުކޮށްފި. މި އަހަރު ނިމުމުގެ ކުރިން ސިވިލް ސަރވިސްގެ ހުރިހާ އިދާރާތަކެއްގެ ސާވިސް ޗާޓަރ ތައްޔާރުކޮށް އާއްމުކުރުމަށް ސަރުކާރު މިއަންނަނީ މަސައްކަތްކުރަމުން. މި ދަނޑިވަޅުގަ ސިވިލް ސަރވިސް އިންސްޓިޓިއުޓްގެ ބޭފުޅުންނަށް އަމާޒުކޮށް އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު ބޭނުން. މިއަދުގެ މި ފޯރަމާއެކު ފެށިގެންދާ ސިލްސިލާ ތަމްރީނު ޕްރޮގްރާމްތަކުގެ އަލީގަ ސަރުކާރު އޮފީސްތައް މިހާރަށްވުރެ ހަލުވިކޮށް މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް ހުށަހަޅާ ޝަކުވާތަކާ މައްސަލަތައް މަދުވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިންސާނީ ވަސީލަތް ބިނާކުރުމަކީ ބުރަކަމެއް. އެއީ އެއްދުވަހުން ނޫނީ ދެދުވަހަކުން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު އެދެނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ ގުޅިގެން ސިވިލް ސަރވިސް އިންސްޓިޓިއުޓުން ތިޔަ ފައްޓަވާ މަސައްކަތް މާތް ﷲ ކާމިޔާބު މިންވަރު ކުރުން. މީހުން ބިނާކުރުމުގަ އެންމެ އިސް ސަފުގަ މަސައްކަތްކުރައްވާ ބޭފުޅުންކޮޅަކާއެކު، މި ފޯރަމް ފެށުމަށް ހަމަޖައްސާފައިވާ ކަމީ، މި ޕްރޮގްރާމްގެ ތަފާތު ފެންނާނެ ކަމުގެ ހެއްކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ތިޔަބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ މި ސަރުކާރުގެ ލީޑަރުންގެ ވިސްނުންފުޅުތައް ތާޒާ ކުރައްވާ، ވިސްނުންތެރިކަން އިތުރު ކުރައްވާ، މަސައްކަތަށް ޝައުގުވެރި ކުރާނެ ކަމުގެ މަގު ދައްކާދިނުމަށް އަޅުގަނޑު އެދެން. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ ގުޅިވަޑައިގެން މި ތަމްރީނު ޕްރޮގްރާމް އިންތިޒާމް ކުރެއްވި ކަމަށްޓަކާ، ސިވިލް ސަރވިސް ކޮމިޝަނާ، ސިވިލް ސަރވިސް ޓްރެއިނިން އިންސްޓިޓިއުޓާ، މި ފޯރަމްގެ ޓްރޭނަރުންނާ ފެސިލިޓޭޓަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ފައިދާހުރި ތަމްރީނު ޕްރޮގްރާމަކަށް ވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.